మరి అక్క చెల్లెమ్మల ఓట్లు ఏమయ్యాయో తెలీదు. ఎవడో నీకు చెల్లమ్మా, ఎవడో నాకు అన్న. అదే జగన్ ఉండింటే అదే వైఎస్ఆర్ కాంగ్రెస్ పార్టీ పాలన ఉండింటే అసలు కడుపు అన్నం తినవా, అనుమానం తింటావా? ఈ పార్టీకే ఇద్దరు కలిసి నా మీద పోరాడారు. నేను ఎలక్షన్ చేయలేదు, యుద్ధం చేశాను. ఆ యుద్ధంలో నేనే గెలిచాను. చేయడానికి ట్రై చేయండి, 1500 లైక్స్ ఈజీగా అయిపోతాయి.